예, 안녕하십니까. 오늘은 장작 깨는 거를 불멍에 제일 먼저 해야 될 게 장작을 만들어야 되겠네. 장작 깨는 거를 내가 시범을 한번 보여주겠습니다. 잘 보시고 활용하시기 바랍니다. 자, 제가 오늘 두 손을 써야 되기 때문에 다른 사람한테 좀 맡기겠습니다. 이런 식으로 짜고 난 다음에 그 다음에 큰 도끼로 짜게 했으면 그 다음에 작은 도끼로 이렇게 치면 됩니다. 이렇게 만들면 됩니다. 정지.